สบายดี สบายดีพี่น้อง มื้อนี้บ่าวแพงก็สิไปเฮือนพู้นแหละ เฮือนบุญพู้นแหละ ป้าทองเพิ่นเก็บผัก เก็บหมากถั่วพี่น้อง ไปซอย ฝากไปซอยงานบุญ โอ้ย ขอบใจป้าทองหลายๆ มีน้ำใจซอยกันพี่น้อง มีผักมีหญ้าก็เอาไปซอยกัน เพิ่นเก็บไว้แหละพี่น้อง ป้าเมาโทรบอกบ่าวแพง บ่าวแพงสิไปแหละพี่น้องเอ้ย สบายดีเด้อ ป๊าดโธ่ อุ้มมา เจ็บเป็นหลายขนาด อัน เจ็บรอดขา มันบ่เป็นหยังบ่ป้า หมากถั่วมัน บ่เป็นหยัง เพราะว่า อ๋อ เอาลงแล้ว พี่น้อง งานเอาไปแล้ว บ่เป็นหยัง ดีก็ดี อ๋อ บ่เป็นหยัง มันเป็นงานบุญ อ๋อ บ่เป็นงานอันนั้น บ่แม่นมื้อเอาลงเนาะ บ่แม่นมื้อเอาลง บ่เป็นหยัง ขอบใจหลายๆ เด้อป้าทอง หมากถั่ว เอาไปซอยพี่น้อง เอาไปซอย ขอบใจป้าหลายๆ แจกน้ำ ซอย เอากองแพงไปซอยพี่น้อง เพิ่นพี่น้องของแม่ใหญ่ทอง โอ้ย สาธุ ให้ได้บุญนำกันป้าทอง สาธุ โอ้ เอาไปอันซอยเหลือเพิ่นเฮือนบุญ เอากองแพงเอาไปพี่น้อง โดย บ่าวแพงก็สิเอาไปพี่น้อง ป้าเมาถ่าอยู่พู้นแหละ โทรบอกบ่าวแพงแต่เช้าๆ พู้นแหละพี่น้อง บ่าวแพงก็มื้อคืนนี่ไปบุญพี่น้องเอ้ย นอนหากะตื่น ไปเที่ยวบุญอันพระธาตุโพน บุญประจำปีพี่น้อง 3 มื้อ 3 คืน หากะไปคืนแรกก็ไปคืนเดียวเท่านั้นแหละพี่น้อง ก็อย่าไปแหละ งานเพิ่นตั้งจะ ตั้งบ่ ตั้งมื้ออื่น มื้อนี้ เป็นมื้อห่อข้าวต้ม ห่อข้าวต้ม เป็นมื้อตั้งของเพิ่น เป็นมื้อตักบาตรหยาดน้ำ จะหาแม่ใหญ่ทองไปห่อข้าวต้ม แม่ใหญ่ทองบ่สำบายพี่น้อง เจ็บแอว ไปโรงหมอมามื้อวาน โอ้ เป็นหยังป้า เพิ่นว่ากระดูกอันนี้อักเสบ เป็นงานเวียกหนักแต่ยามน้ำ เพิ่นว่ามันไปเอ็กโกมาได้ 2 มื้อก็เลยนอนพักผ่อน กระดูกสันหลังอักเสบ แอวอักเสบ ไปเอ็กเลย ก็เบิดพันบาทพี่น้องเลย 550,000 ค่าเอ็กโกทั้งยมทั้งยาพี่น้อง แพงเลยพี่น้อง แพง บ้านก็ได้ มีทองก็เบิดเป็นพันไปเจ็บแอว เจ็บแอว อ่ะ พี่น้อง บ่าวแพงก็สิเอาไปซอย ขอบใจป้าทองหลายๆ สบายดี ได้บุญนำกันเบิดสุขุสุคน โอ้ย หมากถั่วก็หลายเติบพี่น้อง โอ้ ขอบใจป้าหลายๆ ให้ได้บุญนำกัน บ่าวแพงก็สิไปเฮือนงานพู้นแหละพี่น้อง เดี๋ยวไปพ้อกันอยู่เฮือนงานพู้นแหละ ทางสิไปพี่น้อง ป้าเมา สาวจอย สาวทิพย์ เอามาแบ่งกัน ป้าเมาได้หยังแน่ ป้าเมาได้หยังแน่ สบายดีฮะ ได้หยังไปมื้อนี้ หลายแนว มูลค่า ผัก โอ้ หลายเติบเนาะ มาอุดหนุนอันทางร้านสาวแพง แล้วก็อุดหนุนแม่ใหญ่อุ่นตัวนี้ ซื้อผัก แม่น ผู้ใหญ่ใจดีทางนั้น USA เพิ่นสอน ป้าแพงก็ได้ผักมาแต่เฮือนป้าทองหมดแหละ ไปพร้อมกันเลย พร้อมกันเลยค่ะ อ่ะ ออกก่อน ป้าเมาออกก่อน ขอบใจเด้อ สาวทิพย์ก็ซอยกันถือมื้อนี้ โอ้โห ผู้ละคัน ผู้ละคันพี่น้องเอ้ย สาคันหน้าไป เห็นถ่ายคลิปลงแล้ว ไปไป ออกก่อน ออกก่อน พากันไปเลยพี่น้อง มาแล้ว เดี๋ยว พ้อกันอยู่เฮือนงาน รถสุดท้ายไปมันโทษนะนะ ฮอดเฮือนงานแล้วพี่น้อง ฮอดเฮือนงานเพิ่นแล้ว ป้าทองฝากหมากถั่วหมากเล่นมาซอยเด้อนี่ ของป้าทองฝากมาซอย สบายดี ป้าทองฝากมาซอยเด้อ เป็นหมากถั่ว ของมาโม่กับว่าตลอดได้ถอยบ่ เออ ได้รับเลยเด้อ เออ ขอบมกขอบใจป้าทองหลายๆ เด้อ ขอบมกขอบใจนำเด้อ โดย โดย ได้บุญนำกัน อ้ายสีเหลือง บ่าวแพงก็เตรียมข้าวสารมา มาฮอดเฮือนแม่เมย์ แม่เมย์ มึงเป็นบ้าบ่เราอะ เฮ้ย บ่ได้สิไปนะเหรอ เอาไปโทน เฮ้ย เขาโฮมน่ะ โฮมอีหยัง เตรียมงาน เฮ้ย มันแม่นบ่ เขาว่า ตั้งมื้อนี้บ่แม่นบ่ โอ้ย จะแม่นอ้าว ตั้งจังได้ เตรียมงานว่ะ โอ้ยเนาะ ลงหน้าลง ทางป้าเมาเพิ่นก็มีของมามอบ โอ้ ตามสายบายขี้เถ้า เพิ่นย่านบ่ทันน่ะ ก็ตักผัก อ๋อ อันป้าอุ่นหั่นใด แต่ขึ้นมาแต่วัด อ๋อ ขึ้นมาแต่ใส่บาตร โพดโพและป้าอุ่นกับข่อยนี่ เป็นของเอื้อยทาง USA เพิ่น อ๋อ น้ำแม่ อ๋อ น้ำดื่ม น้ำแข็ง แม่นเบิดเนาะ มื้อนี้เตรียมงานพี่น้อง มื้ออื่นตั้ง บ่าวแพงเข้าใจผิด เตรียมข้าวสารมาคักแน่ มาฮอดเฮือนแม่นี่ มา มา มาพี่น้อง กินข้าวนำกัน สาวจอยเป็นคนตำบักหุ่งพี่น้อง ตำแนวใดสีมือตก แล้วเจ้าพ่อจักบ่ได้ผัว มาซิมกัน จางแท้ จาง เฮ้ย เอ็งเบิ่งสีเอ็งก็ว่ามันจางตัวเห็ดนี่ นะ ป้าเมาบ่ทันได้กินแล้วยังฮู้ เบิ่งสีมันน่ะ สีมือตกแฮงเนาะ เจ้าพ่อจะบ่ได้ผัวซะก่อน จ้า น้องมาชัวร์แล้ว หิวข้าวบ่ กินข้าวนำกัน ตำหมากหุ่งสีมือซะแถว อ้าว เฮ้ย เว้าซ้ำซะเหลือเกินว่าโตตำบ่แซ่บ เห็นเขาเว้าน้ำเข้ากับน้ำเข้านำ เออ ตะกี้เนี่ยบ่เว้าบ่ เฮ้ย บ่ได้ใส่ในถั่วติ แม่จันโทจันท่าห่อข้าวต้มแซ่บๆ ข้าวแม่ทวนน่ะ โอ้ย อันนี้นะบ่แม่น นี่ของโตนี่แน่ อันนี้ โอ้ นี่สาวจอยห่อ คันอยากให้มันแซ่บต้องมัดตอกสามยาน มัดสามยาน มัดสองยานนี่มันบ่แน่น มัน แม่นของเอง ต้องมัดสาม เองเฮ็ดแล้วแซ่บ เป็นแซ่บดีจ้ะครับ เฮ้ย แกะให้เองนี่ เองอยากกินโตเด้ ตะเว็นยามแลงหากะพอนึ่งข้าว มาเด้อพี่น้อง กินข้าวนำกัน กินข้าวข้าวเหนียวแล้ว ให้มาหยัง มันยาก ลูกมันก็ยาแหละ บ้านลูกมันสีบัวขาว ลูกไม่ได้ปีละ ที่ มายุบตำบักหุ่งเด้อที่ บ่อยากนั่นเนาะ มาแล้ว มาแล้ว เออ เดี๋ยวมาซื้อของ อ้าโธ่ นี่เตี้ยได้หยังน้อ สารพัดสารเพ มาถิ่มอึ ก็ปลาห้องดีกว่านะ เด็กน้อย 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 เด็กน้อยมันสิกลัวเป็นบ่ อยากกินแซ่บๆอยู่ แต่ เมื่อคืนนี่แม่นถาม เฮ้อ ว่านิ้งสิเข้าใจผิด บ่จักนิ้งนอนละบ่ มีคนมาเป็นเพื่อนอยู่บ่ ว่าเพื่อนงานเงินดีนั่น ใช่ นี่แหละเอื้อยแซดถามโตเมื่อคืนนี่นะ เอื้อยสิให้เมือเอาข้าวผัด ความหมายนะ ข้าวผัดเป็นกระซ้ำ บัดแล้วโทรมาถามอันนางทองมี โอ้ย นิ้งเฮาบ่ว่าแนวใด ว่านอนเลย เอาไปใส่ว่า บ่ได้ตอบได้หยังเลย ฟังซื่อๆ ไปอาบน้ำ บ่ว่าแล้ว ตอนนั้นนะ เออ อ่านซื่อๆ หากบ่ตอบ เขาอ่านบ่ อ่าน บ่ จนเจ้าโทรแล้วเหรอ ถึงได้อ่าน ติ เออ เจ้าโทรกันมีถามทางนี้ เออ เห็นว่าโทรมาหยัง โทรมาถามเบิ่งว่ามีคนมางานอยู่บ่ เออ ก็เลยอย่า เลยบ่ได้ตอบ นิ้งคือบ่ตอบว่ะ แซ่บบ่แพ้ พอดีถามทองมีแล้วก็ให้อัน ใส่หัวเขาก็ ให้เขาเจ้าเอาไปพุ่น ลงไปอาบน้ำเมื่อคืน ตอนนั้นน่ะ แซ่บก็บอกว่าแซ่บแล้วเนาะพี่น้อง บ่แซ่บก็บอกว่าบ่แซ่บแล้วเนาะ แต่เก่าเพิ่นสิเฮ็ดสีอันนั้นเนาะ เออ อันนี้มันอยากสีมันบ่อันปานใด จืดโพดพี่น้อง มันบ่พอปลาแดก เพิ่นเอาปลามา แม่น มันมีผู้ซอย 1,000 ค่ะว่ะ บ่าวอันนั้น บ่าวมืดซอย บ่าวมืดซอย 1,000 ให้ไปซื้อปลามากินแลงสู่พี่น้องกินว่าซั่น เด็ดเตี้ย ป้าดอกไม้ หาก็มาแดดๆ ฮ้อนๆ หาก็มา ป้า คือเอาใส่น้ำไว้แท้น่ะ โอ้ย อันละ ไว้เขาบ่ได้ล้าง มันสิเหี่ยว ยันว่าพวมฮ้อนๆ ให้มันเย็นจังใส่ อันนี้ก็ผัก ไปซื้อนำแม่ใหญ่กูด ลาวบ่เอาเงิน เพิ่นโม่เลย เออ เพิ่นโม่ โอ้ เจ้าไปแวะใหญ่กูดบ่ เออ ไม่ได้เรื่องเลยซะ เออ มันหากบ่มีหอมป้อม เด้ อัน ลาวสิมีหอมป้อมอยู่บ้านก็เลย อันผักบัวน่ะได้อยู่ ได้อยู่ แบบว่าถ้าจะต้มข้าวเปียกให้เฮ็ดหยัง เออ เออ มันพอได้อยู่ มันมี เล็กๆ น้อยๆ เออ ผักหอมป้อมก็มีอยู่เล็กๆ น้อยๆ บ่คือว่าเฮาเอามาน่ะ แม่อุ่น แม่อุ่นเอาให้ เอาเก็บแล้วเอาขี้ออก เอาบ่วง เจ๊ บ่วงเลย เอามาหลายๆ แล้วจักสี่ห้าอันละ สบายดีมาพี่น้อง สบายดียูทูบเบอร์ ตัวปลา เฮ็ดตากล้องให้บ่าวแพง แท้ ล่างใช่บ่เดี๋ยวนี้ มาคนละอันหมดแล้ว ยังสิถิ่มลงอีกอยู่ คนแน่ บ่วงเป็นสิบเลยอยู่นี่นะ เอาตัวมันคือ คนล่างแห่งน้อยเนาะ เอาพี่น้องมาฮอดนี่ก็สิขอจบคลิปส่ำนี้ก่อนเด้อพี่น้องเด้อ มา มาก็สิกินข้าวต้ม เฮ้ย นี่ของโตนี่ บรรยากาศยามแลงๆ ทางผู้กำลังคั่วปูคั่วปลาพี่น้องเตรียมแล้ว สู่พี่สู่น้องกินอยู่แล้ว มาฮอดนี่ก็ขอจบคลิปส่ำนี้ สบายดี สบายดี สบายดี